ও আম্মা, ইতা কিতা করো? ইতা সিজনর হাতকরা। আরো 4 দিন বাদে যে কুরবানির ঈদ আইবো, হি সময় আর হাতকরা পাইতাম নায়। অউ হাতকরা আম্মা এক হালি আনছি, এক হালি চিনছত নি, চাইরটা। ও, চিনিয়ার। অউ আনিয়া আম্মায় হুকাইয়ার হাতকরা। হুকাইয়া নায় নি থইলে গ্যাসও বাড়ে না, হুকনা হাতকরা রান্দিয়া খাইলে গ্যাস বাড়ে না। সোনার দামে আনছে নি? আম্মায় সোনার দামে হাতকরা আনছে নি? সোনার দামে বুঝি না হাতকরা আনছে। তো, তো। আচ্ছা তো, সোনার দামে তো হাতকরা। লেবুর দাম বুঝরায়, আর হাতকরা, লেবু, আদা জামির ইতা তো সমান। বালা রে গো। ও তো, আম্মায় এক লগে। আমার জানে এখন টেকা 500 দিলাইতাম। টেকা 500 দিলাইতাম জানে এখন। কিতা লাগি দিলা? লেবু আনছো? লেবু আনছো। আটটা, একটা দুইটা নায়, আটটা লেবু আনছো আমার আম্মায়। আমার ফুড়িয়ে লেবু খাইতো। লেবুর দাম কত এখন? ও আছে ওলা। কও হুনি। আমরার দর্শকেও হুনউক্কা লেবুর দাম। না, লেবুর দাম দর্শকে ডেইলি গোলাপগঞ্জে। ইয়াল্লা, তারা আমারে আরো কমেন্ট করেন, বলে, "তোমরা আরো কম টেকায় পাইরায়, আমরা তো ইনো 200 টেকা, 250 টেকা।" আমি বুলে দাম কওয়া লাগবো। ইতা দর্শকে জানইন কত টেকা লেবু। ওই যে সমস্যা অইছে, আমি একটা কথা কই দর্শকরে, হাতকরা দিয়া যুদি মাংস দিয়া খাইন না, তে কুনু হাতকরা, এমনে বুনা মাংস করলে মাংস খাওয়া যায় না। মজা লাগে না। মজা লাগে না। হাতকরা দিয়া হাতকরা দিয়া বুনা হাতকরা করলে তো চাইর টুমা ভিজাইয়া 10 মিনিট আগে রাখি দিলায়, বাদে দিলাইলায়, একটু ছোট ছোট করি কাটিয়া, যে মজা লাগে, মাংসর শিরা ফুটাইন খাইতেও মজা লাগে। হাতকরার ঘ্রাণে। আমার আম্মায়, এই শিখাইছেন তোমারে, তোমার নানিয়ে নি? না, আমার মায়, আমরা নানা নানি পাইছি না। আমরা জন্মর আগে। তো আমরা পাইছি। আমরার হরিণ কর্মিক আছলা, আমরার হরিণতে ইতা রান্দিয়া খাওয়াইছে। আমার মা, আমার হরি, ও তাইন তাইন ইতা চিনইন। ও তান তানর গেছ তনে ইতা শিকিয়া রাখছি। আমি বড় বউ নায় নি। আমি আগে আইছি। মাই গড, আমি বড় বউ। এখন বুঝলাম আমি আগে বড় বউ আইছি। এ সবটা পাইন। এখন হরিণতরে বড় বউয়ে গিয়া পুরা জুয়ান পাইন। তো হরির লগে কাম করি করি কামও সুন্দর শিকইন, গিরস্তিও শিকইন, খানিরও সব কিছু, রান্দা বান্দা সব কিছু শিকইন। বড় বউয়াইন্তে বেশি শিকইন হরির গেছ তনে। এখন কমেন্ট করো, কাকে কে ঘরর বড় বউ? বড় বউ যেইন, এন কিন্তু কপাল বালা, বেশ বেশ দেওরাইন্তে আনিয়া খাবাইবা, সকলর বাজার হাট এখানো রইলা, সবে খাইলা, আমদা করিয়া। ও আম্মা, ইফিরা বুঝলাম না, ইফিরা অবতরি ইফতারি ইফতারি আয় না, আইজ ছয় রোজা গিয়া হারলো, না পাঁচ রোজা গিয়া হারলো। ইফতারি ইফতারি আয় না কিতার লাগিয়া? ইলা তো প্রত্যেক প্রথম রোজা থাকি শুরু অয় ইফতারি আওয়া। মানে ও আইজ এনর ইফতারি আইছে, কাইল হেনর ইফতারি আইছে, ও দেখো মিষ্টি, ও দেখো চানা, ও দেখো পিয়াজি, ও দেখো কততা। ইবার আমার একটা ইফতারি আবতরি খাইলাম না, আমার তো ডাউট লাগের। কিতা ডাউট লাগে? মানে ইফতারি আয় না কিতার লাগিয়া? আমরা যেন হরিণকে কইছি, আর ইফতারি না, কোনো ফুয়ার বউর বাড়ি তনে। ও এর লাগিয়া। না, আসলে ইফতারি খাওয়ার মজাও আলাদা। মানে যতও তুমি কিনিয়া খাও, যতও তোমার নিজের হাতে বানাইয়া খাও, বাট ইফতারি যে